যাইতে তোমায় আমি কই যাব রে। কিতা রে সোনা মিয়া? আর কত বাটপারি করতি? ওবা চপ্পাড়ি বারো, ইয়া চপ্পাড়ি বারো। যা, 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 মনে হয় তুই আসলে বড়, বড় বাটপার, খালি পেশাব করাত বই যাবে। এ রে ভাই, পেশাব বাদে যা, মাবুদ, মনাই ভাই। কিতা অইছে? যাওয়া মনাই ভাই। টেকা দুইটা পাইতায়, কিন্তু আমি অস্বীকার করতাম না, বুঝছো নি? এখন আমারে রাস্তাঘাটে গিয়া তুমি অপমান করবায় নি? এরে হুন, টেকা নেওয়ার কয় মাস অইছে, কছাই? মনাই ভাই, এই দেখো তো, একটা সরকারর মেয়াদ থাকে 5 বছর, বুঝছো নি? তোমার কাছ থাকি টেকা আনছি এই মাত্র 9 মাস অইছে। ই দেশ ছাড়িয়া এখনো গেছি না বা। কিতা, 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 কিতা? কিতা কইলে রে? তোর কথায় বুঝা যার, তার মানে তুই 5 বছর পরে আমারে টেকা দিতে না নি? দূর রে বা মনাই ভাই, এরে হুনো। আমার গেছে টেকা নাই, আমি দেখিয়া তোমারে যেহেতু লুকাই গেলাম, তুমি বুঝতা না নি একটু অভাবো আছি। হুন রে সোনা মিয়া, তোর অভাব অভাব হুনতে হুনতে আমার নানি কানুন শেষ অই গেছে, বুঝছস নি? আমি অতটা বুঝি না ভাই, আমার তুমি পয়সা না দেও, তাইলে আমি সুজা গিয়া তোমার চালর টিন খুলিয়া লই আইমু, আর কুনু মাত না। কিতা? কিতা কইলা মনাই ভাই? আমি নু তোমারে সম্মান দিলাম, আর তুমি ফাল মারি আমার কান্দো উঠি গেলা, এ? এ যে হুনো, আমি সোনা মিয়া বা। দূর বেটা, আমরা তোরে কইছি নি তুই আমারে সম্মান দি? তোরে কইছি নি তুই আমারে সম্মান দি? তুই আমার গেছ থাকি টেকা নিছস, আমি তোর কাছে ঋণ পাই, বালা বালা টেকা গুনতে দিলা, আর দুদিন টেকা দেস না রে বা, কিতা যে করমু, আল্লাহু আকবার। মনাই ভাই, তোমার গেছ থাকি সোনা মিয়া টেকা দুজন জনে মা। টেকা করে জানছেন, কিন্তু তোমার মাতে বুঝা যায় তুমি একটা ডাইরেক্ট আস্তা শরীরে একটা সুদুরি, বুঝছো নি? এরে যেমনে মারমু কানচুটির মাঝে চড়, বুঝছস? লাম্বা লাম্বা মাতি মাতি টেকা নিছস, আর অখন উল্টা পাল্টা মাতরে, আমি অতটা বুঝি না। আমার টেকা গুনটাইন দে দিয়া আমারে উদ্ধার কর, বুঝছস নি? তোরে টেকা দিয়ে তিন বিপদর মাঝে পড়ছি আমি। তুমি কিতা আমারে চড় দেখাইলায়? আচ্ছা, তুমি মারিয়া টেকা লই যাবায় নি? এই উল্টা পাল্টা মাতিস না কইলাম। উল্টা না করে মারিয়া লই যাবায় নি বা লওয়া যায় নি? দূর বা, খানাখা বেজাল করিস না, আমার টেকা দে। তোরে আমি টেকা দিয়া বড় একটা বিপদর মাঝে পড়ছি, বুঝছস নি? কিতা? কিতা কইলা? তুমি আমারে টেকা দিয়া বিপদো পড়ছো? তুমি মনাই ভাই বিপদো পড়তায় কেনে মা? তোমার মতো একটা নলবেটা গেছ থাকি টেকা নিয়া তো আমি সোনা মিয়া বিপদো পড়ছি, বুঝছো নি? আর নাইলে সোনা মিয়া চউখে দি যাইয়া কুনু বেটায় মাততা পারতো না। আজকে তুমি আমারে চড় গুদাই যাইছো, মাতরাম না রে বা, মনাই ভাই। ও আল্লাহ, জানে ওলান কইরা রে সোনা মিয়া, জানে কইরা কিতা যে করতাম। এ বেটা হুন, তুই যদি আমার টেকা যদি সময় মতো যদি না দেস, তাইলে কান ভরিয়া হুনিয়া রাখ। বউততা তো মাতিছি আর বউততা আটিছি, আমি ডাইরেক্ট থানাত গিয়া তোর উপরে মামলা করমু। যা করে আল্লাহ। কিতা? মামলা? আসাইলে রে বাবা, মনাই ভাই আসাইলে। একে দুই গুণ দিবে। পয়লা গিয়া যে সময় কইবে, "দারোগা সাব, আমার একটা পয়সার মামলা আছে", পয়লা 2000 ধরে দিব। এর বাদে অইলো গিয়া কোর্টো ট্রান্সফার করাই তুই আর 1000 দিতে অইবো। এরপরে অইলো গি তুমি কোর্টো যখন গেলা, যাওয়ার পরে উকিল মক্তার, এরপরে অইলো গিয়া তোমার মজিল, এরারে ধরাত গিয়া তোমার আরো 5000 যাইবো। দেও মামলা শুনে আমি প্রস্তুত। 20,000 টেকা লাগিব না, এর জন্য 1 লাখ যাইন, কিতা যাইতা কি? কিন্তু তুমি হালারে জেলর ভাত খাওয়াইলিমু। ও গেলে জাগাত মনাই ভাই, বুঝছত নি? ইটা অইলো গি আমরার সমাজে প্রচলিত, বুঝছত নি? টেকা পাইতে তুই আমার গেছে 20,000, কিন্তু থানাত তোর বাবাইন্তরে এই 20,000-র দায়ে 1 লাখ টেকা দিতে রাজি, বুঝছত নি? অইলে আমি যে দেনদার, আমারে সময় দিতে তুই রাজি নায়। আচ্ছা, হুন, শুনো, আমি চাইরাম না তোর লগে ঝামেলা করতাম। সুন্দর করি কইলে আমার টেকাটা তুই কুন তারিখ দিবি? আচ্ছা, একটা কাম করি, আমি তারিখ করি মানবে নি মনে হয়? ওই, ওই, মানমু, কইলা। তো ঘটনা অইছে গিয়া, আগামী জানুয়ারির মনে হয় 5-6 তারিখ নির্বাচন অই যাইতে পারে। যদি সরকার বদলি যায়, তোমার টেকা দিলে, সরকার যদি থাকে, তে তো সাক্ষী তারাও আছে। তুমি আর একটু সময় আমারে দিবা। যাও রে দুখ, যাও রে দুখ, জানো লান কইরা রে, সোনা মিয়া কিতা যে করতাম, হে? এ বেটা, তুই আমার গেছ থাকি পয়সা নিছস, তুই আমার পয়সা দিতে, ইখানো সরকাররে দেখি তুই কিতা করতি? সরকার ফাল্টুক না জাগাত থাকুক, তুই আমার পয়সা দে। মনাই ভাই, রাগ উঠি গেছে, বিগড়িস না, বিগড়িস না। আমি যে তারিখ করছি, তারিখ অনুযায়ী দিলেই তো পয়সা পাই, বিগড়িস না। হ্যাঁ? না দিলে? না দিলে? ইখান শুধু থানাত যাইবে কি? থানাত গিয়াও না নিজু, আমি আর গাড়ো দুই তিনটা মামলা বুয়াই দিবে। এরে দেখিস কিন্তু, তুই যদি টেকা যদি না দেস, তাইলে আমি পঞ্চায়েতো কিন্তু বিচার দিমু। মনাই ভাই, আস্তে, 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 আস্তে। এক দৌড়ে গেলে থানাত। থানা থাকি আবার পঞ্চায়েতো কেনে? এ বেটা, এবড়া, আগে তো পঞ্চায়েতরে অবগত করমু। আইলাইন জাগাত। ও, ওখান অইলো গি আমার মূল কথা। নাটকর মূল পয়েন্ট অইলো গিয়া, যদি তুমি আমার গেছে কুনু সুরাহা না পাও, তে যাইতায় আমার পঞ্চায়েতো। পঞ্চায়েতো যদি কুনু সুরাহা না পাও, তে যাইতায় ইউনিয়নো, এক পালে যাইতায় কিনা থানাত, বুঝছো নি? ওখান অইলো গি মেইন কথা। এরে বা হুন, লম্বা মাত মাতিস না, বুঝছস নি? তুই সময় মতো যদি টেকা দিলা, তাইলে তো ঠিক আছে, আর যদি সময় মতো রে বেটা টেকা দেস না, তাইলে টেকা কিলান লওয়া লাগে আমি বুঝমু নে, কইয়া গেলাম। কইয়া গেলাম। টেকা থাকলে তো যাবি কোন হালো থাকে যে। না, মুখে তো ধরছিলি না, তারে দেখতে হবে না। না, দে, দে, দে। বেটি তার বুয়া, আমি কই তুমি আমার লাগি ফাঙ্গা চালা কেনে, ফাঙ্গা চালা, আনতা কইছি গোয়াল মাছ। গোয়াল আর খাইবার কাম নাই, বাজারো যে গিরা প্রাণী অকল, তার মাঝে গোয়াল খাইবার কাম নাই। আরে শুনো, সেদিন কয় আনছো ফাঙ্গাস, ফাঙ্গাস মাছ খাইতে পারছি না, মরা আনছো গন্ধ করে মাছ, ওয়াল্লা। আজকে আমি দেখাম, আজকে গোয়াল মাছ আমি নিজে বাছিয়া লইমু। টেকা কত লইছো গোয়াল মাছ আনতায় যে? টেকা দেওয়ার বিষয় তোমার, আর আমি ওই লগে পছন্দ করার বিষয়। যা তোর বাপর ঘরে লইয়া গিয়া। না, টেকা দাও। আমি যাইতাম না। টেকা দিলা। তা কও আমারে গোয়াল মাছ লইয়া কই। গোয়াল মাছ আর খাইবার কাম নাই গুলাম বাচ্চা, গোয়াল মাছ একটার দাম 3200 টেকা। ও ফুন, আমার বেবাটর বেবাট কোন আনো 3200 বুলে, 3200 কও না কেনে? আর 3200 কার 3600, আজকে গোয়াল মাছ লওয়া লাগবো, নাইলে অইতো না দেখবায় নে। ফাঙ্গাস খাইতে খাইতে শরীরে খাওয়া আরম্ভ অই গেছে, খাওয়া দরজা, খাওয়া দরজা রাইত পায় না। ওই যে অত বুদ্ধারি মাতাইস না, অত দাম দি আমি গোয়াল কিনতাম পারতাম না। কইরে কিতা খাউজার ফাঙ্গাস খাইয়া, ফাঙ্গাসে না। উঙ্গা কাঁচা আন্ডার বাইচ্চা, গাটো গেলে গুছলো ইছা ধরিয়া যে খাত, এর লাগি তো অ্যালার্জি, এর লাগি খাউজার শরীলো। ফেরাতর ফেরাত কোনানোর কুত্তার কুত্তা, কাঁচা ইছা মাছর স্বাদ তো তুমি জানো না। ওই যে জাপানি অকল মোবাইলো দেখছো না নি, জাপানি অকলে যেন কাঁচা ইছারে সালাদ বানাইয়া খায়। তুমি তো চিনো না, ইতার স্বাদ কিলান। আরে আজকে বালায় বালায় কইরাম, তুমি আমারে কয় গোয়াল মাছ লইয়া দিতায় না নি কইলাও। আর নাইলে আমি অখন যাইমুগি বাড়িত। ও বাবা, পুতরে, আমরা গরিব অকলে গোয়াল খাইতাম পারতাম না। গরিবর নানি গোয়াল অইছে গি ফাঙ্গাস। অতটা বুদ্ধারি দেখাইও না, আল্লায় যুদি একদিন তৌফিক দেইন খাইমুনে আনিয়া। তা গরিব অইয়া তুমি মাইজির পেটো জন্মিলায় কেনে, ধনী অইলায় না কেনে তুমি? তোমারে কইছি লন্ডন যাইতা, লন্ডন যাও না, লন্ডন গেলে তো আমরা ডেইলি ডেইলি ফাঙ্গাস না খাইয়া গোয়াল মাছ খাইলাম অনে। ওই, ওই, তোর বাড়ি ঘর বেশি অইবো নি লন্ডনর টেকা, ইতা কপাল অইছে না, বুঝছো নি? ওটা আল্লার এখতিয়ার, বুঝছো নি? সকালকুর ধনী বিকালকুর ফকির, ইতা যাইও না, কইলাম। তোমার খাইছলতে তুমি ছোট লোক রইছো, বড় লোক অইলায় না কেনে? সবর না, ওয়াল্লা, সবর না, ওয়াল্লা, আমি গোয়াল মাছ খাই, গোয়াল মাছ না খাই তোমারে কামড়াইয়া খাইলে। আল্লাহ রে বাবা, আমি অখন গোয়াল পাইতাম কই? বাজারো পাইবা। ও বাবা, অত টেকা আমার গেছে নাই, আমারে আল্লার বাস্তে মাফ কর। জাগা কতখান বেচিলাও গিয়া? ও পুত, ও বাবা, বুঝছস নি, আমারে আল্লাহ কা বাস্তে মাফ কর, আমারে উদ্দানি গোয়ালর টেকা আমার গেছে নাই। কইলাম না নি, 3200 টেকা গোয়াল একটার দাম, বুঝছস নি? ফাঙ্গাস ওটা 300 টেকায় মিলে ভাই, আর যুদি যাই বাজারো সেবে পাই, বাকিও আমারে কেউ দেয় না রে পুত। আমি নু বড় লন্ডনি নায়, আমারে যে বেগো ভরিয়া দিলাইতো। ইতা লন্ডনি অকলরে দেয়, আমি গরিব বেটারে দেয় না। আল্লায় খাওয়াইলে খাইবে নে রে পুত, আয় বাবার লগে আয়। উস্তামি খান করিস না, তোর আল্লার দুয়াই। দিত না কেনে? আমরা কিতা তার টেকা মারিয়া খাইলিমু নি? গরিব অইলাম, গরিব তো মানুষ নায় নি। গরিবর একে কথার মাঝে দাম আছে, বড় লোকর দাম নাই, বড় লোক ইতা বেইমানি মাতে তারা। ও মাই গো মাই, মাই গো মাই, টেকা দিয়া বিপদে অইলাম নি, হি? তার মাতর আগে টিকাও যায় না। ওই যে আরো তো মাত মাতিস না, আল্লাহ দিলে খাইবে না ভাই, আর ভাই। আল্লাহ দিতাও না তুমি, ওখানে দিলা কইছি তুমি। ওরে বাবা। আল্লাহ, আল্লাহ, কিতা অইছে রে রমজান আলী? আর কিতা অইছে কই যায়নি? জানে মারিলিছিল সুনামে আমারে। কেনে রে? গোয়াল মাছর লাগি টেকা দিত না নি? আর দূর মন কর গোয়াল মাছ। পাগল ছাগল অকলে টেকা নেওয়ার সময় আইয়া মেলাই মেলাই কইবা, "টেকা দিলাও, টেকা দিলাও।" আর আনাত গেলে দৌড়াইয়া দেবা চাচা। তুমি ইগুরে টেকা দেও কিতার লাগি? জানো তার রগর মাঝে অ্যাসিড ফুরাইল, মাতর লগে বুঝা যায় বাত বাতি ডাকে হকলতা জ্বলি যায়। অগুর থাকি টেকা লইলিতায় পারবায় নি তুমি? চাচা রে বা, মাতিও না। আমারে কইছে বিদেশ যাইতো, তারে যেছা লাখান পয়সা মিলাইয়া দিতাম। আমিও দুঃখে দুঃখিত অইয়া দিলাইলাম পয়সা। অখন আনাত গেছি চাচা, আমারে এমন দৌড়ানি দিছে, আমি কুনু সুরত থাকি জানখান লইয়া আইছি। রমজান আলী, জান লইয়া আইছো বালা কথা, তুমি যে সুদর ব্যবসা করো, সুদর ব্যবসাত কুনু আরাম নাই রে। দূর, সুদ নাই, সুদ নাই রে। খরচ নিছে, খরচ। অইছে বাদ দে, হেরান অইয়া তলেদি যাই রে। কি ঘটনা অইছে, কিতা টেকা কত দিছলে? ও চাচা, টেকা 50,000 দিছি। হে নিজে কইছে, কইছে 60,000 টেকা দিবো। অখন আমার 50,000ও দের না, 60,000 দিতো। ও বোনাস দিছে, দৌড়াইয়া যে দিছে, 50,000 টেকা দেওয়ার বদলা দৌড়াইয়া দিছে, ওগুনো তোমার বোনাস। রমজান আলী, তোমারও খাইছলত ভালা নায়, তুমি যে ব্যবসা জুড়ছো আস্তা গাঁওর মাঝে, বুঝছো নি? ও বারা গাঁওর মানষে মাতে যে অমুক গাঁও দে রমজান আলী সুদ, তুমি গাঁওর মান ইজ্জত মাররায়। অউ যে টেকা দিছো, মনে কইলো আমার গেছে তো কম নায়, 3000 টেকা আনছিলাম, 8000 টেকা ভরছি। অখন বাদ দেও দিবো নে, মু মাথা পাগলর লাখান আটের সাইডে বাইর ইন করিয়া হুনছি রানি একবারে মাথা গেছে গি তার। অখন দিবো নে টেকা, কেউরে হুনাইও না, সুদর টেকা মানষে উড়িয়া মারবো বাদে। বাবা, পাইলাইছি, পাইলাইছি, টেকা পাইলাইছি। তুমি আরো 3200 টেকা লইলা, গোয়াল মাছ অই যিবো। ও, হুনো, হুনো, তার গেছ থাকি নি? অয়, অয়। একবারে চেঙ্গর মুত পানি করি ফেলাই দিবো, দরকার নাই, এবার তুমি পানি করো, তুমি আরো 3200 টেকা দিলা। বন্ধ কর, এমনেও বিপদ আছি, এমনেও বিপদ আছি। ধরো, আমি জীবনে এ, রমজান আলী, যা, আচ্ছা, যা। গোয়াল মাছ খাই। সুদিরির গেছ থাকি টেকা নিয়া গোয়াল খাইলে পেটর মাঝে দেখবা। দেখো, আমি গোয়াল মাছ খাই। বড় বেমার অইবা, ভাই। কথা বল, কথা। আমরা সুদুরি, সুদুরি, দিদি দৌড়াইয়া, খালি দিদি আইতো, উস্তাইলাম নে। সুনামি আরে টেকা, টেকা দিয়া, অত দূর আমরা দিকে সুরবাট পানি দিয়ে গাও। এরে গো, কই যাও কিতা অয়? দিনদার অকলে বাড়িতে সাতাইলিরা। বাবা, বাড়িতে কি গো? কি গো? কি গো বাড়িতে যখন দেখবা আমার খালি কো। ও তো রমজান আইয়া গেল বাড়িত। তার টেকা দিরায় না তুমি। কিতা? রমজান বাড়িত আছিল, এই বদমাশরে তো আমি রাস্তার মাঝে দৌড়াইয়া দিছি। বাড়িত যখন আইছে, তে কাপড়র মাথা দি বান্ধিয়া থইলে না বান্ধি। ও হুনো তান মাত। হে পাওনদার, তারে আমি বানমু কিলা? হুনলায়নি বেআক্কলর ফুড়ির মাত, হুনলায়নি বাদ নাই রে, হুনবে। হুনিয়া রাখ, এখনকুর যে জমানা চলছে, পাওনদার থাকি দেনদারর পাওয়ার বেশি, বুঝছত না নি তুই ইখান? তুমার পাওয়ার গবেষণা আমি নাই। মাইনষর ঋণ উনতা দিয়া শেষ করো। দিতাম কই থাকি? এই, তোর বাপর বাড়িতে আমারে কইলো বিদেশ নিবো, বিদেশ নিবো, বিদেশ নিবো। এই বিদেশ যাইরাম কি, যাইরাম কি মনে করিয়া কত পয়সা ঋণ করিয়া আজকে আমি পাগলর লাখান ঘুররাম। নিতা কিলা, কও চাইন? ভোটার কার্ডর মাঝে ভুল, সবতার মাঝে খালি বেড়াছেড়া, পাসপোর্টও এখান বানানি জান না। দূর যা, আমার ভুল নায়, আমার আইডি কার্ডো বাবার নামও ভুল। আমার বাবার নাম অইলো রইসুদ্দিন, নাম লেখাইলাইছে রসুনউদ্দিন, তো ওই তো কিলা। ওতা রসুন টসুন ঠিক না করলে আমার ভাইয়ে তুমারে নিতা কিলা? কিতা যে করতাম, মাথায় কাম করে না, যে সময় ভোট তুলাত আইছিল, বুঝছো নি? এখন যদি ওতারে পাইতাম, তে জিকাইলাম অনে তোর শিক্ষক কিগে, বুঝছো নি? এখন আমরার মতো মানষর এই ভোটার আইডি কার্ডর বেড়াছেড়া নাম দিয়া, বুঝছো নি? আমরার মতো পাবলিকরে ফালাইছে করে বিড়ম্বনার মাঝে। অইছে, যাইও না আরক মাতো। ওতা ভুল শুদ্ধ করো, আমি কইমু নে ভাইসাবরে বিদেশ নিতা। নিতা, ফোন লাগা, ফোন লাগা, ফোন লাগাইয়া বিদেশর মাতটা মাত তুই। ঋণদার অকলে আমার মাথা নষ্ট করিলাইরা। আগে ঋণদার অকলরে বুঝ দিয়া রাখো, 2 দিনে বিদেশো রওনা, অনেক লেট আছে। পপি বেগম, লেট কইয়া কইয়া আর কত দিন আমারে টকটায়, বিদেশ বিদেশ কইয়া তো লাইফ যারগি। অইছে, ওতা উকালি করিও না, আল্লার হুকুম না অইলে যাইবা কিলা? ও সোনা মাই গো, দেখরায় নি, তাই তাইর বাপ ভাইয়ে মিলিয়া কুন্তা করতে পারের না, অখন দিলাইছে আল্লার উপরে। এরে হুনো, আল্লায় যদি হুকুম না করইন, তে অই যিবো নি? ইখান তো বুঝলাম বে, বুড়বকর বুড়বক। আল্লার হুকুম অইলে আমি ঠিকউ যাইমু, কিন্তু তোর ভাইয়াইন্তরে কও উছিল্লা করতো। উছিল্লা করতে কিতা কম করলা নি? আগে তুমার তা ভুল ঠিক করো, এমনেউ যাইবায়। ওই, ওই, কাইলকু যাইমু উপজেলাত গিয়া জিকাইমু তারে বুলে, আমার বাবার নাম রইসুদ্দিন, তে রসুনউদ্দিন অইলো কিলা, অখন নিজে করা পড়া লাগাইয়া তুমরা তিন বেড়া লাগাইলায়, আমি বিদেশ যাইতাম পারতাম না। অইছে, বন্ধ করো, অত ঋণ যে ইতা কিতা করতা? হাই, হাইতা তোর মাথাত নেওয়া লাগতো না, যদি বিদেশ যাইতাম কি বাড়িতে সব বেটা ঋণ মারি দিমু।